49 అంటే సంతానం, 49 అంటే సంతోషం. 49 ఆంధ్రప్రదేశ్, తెలంగాణ. బంగాళాఖాతంలో అసని తీవ్ర తుఫాన్ కొనసాగుతుంది. గంటకు 19 కిలోమీటర్ల వేగంతో కదులుతున్న తుఫాన్ రేపు రాత్రి తీరాన్ని తాకనుంది. ఆంధ్రప్రదేశ్, ఒడిశా మధ్య తీరాన్ని తాకే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు వెల్లడించారు. ఏపీ, జార్ఖండ్, ఒడిశా, పశ్చిమ బెంగాల్పై తుఫాను ప్రభావం ఉండే అవకాశం ఉంది. తీర ప్రాంతాల్లో ప్రస్తుతం గంటకు 40 నుంచి 50 కిలోమీటర్ల వేగంతో గాలులు వీస్తున్నాయి. తీరాన్ని తాకే సమయంలో ప్రచండ గాలులు వీచే అవకాశం ఉంది. అటు తుఫాను, ద్రోణి ప్రభావంతో ఇవాల్టి నుంచి ఈ నెల 12 వరకు తెలంగాణలో తేలికపాటి నుంచి మోస్తారు వర్షాలు కురిసే అవకాశం ఉంది. కొన్ని జిల్లాల్లో ఉరుములు, మెరుపులతో కూడిన వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు తెలిపారు. దీంతో తెలంగాణకు యెల్లో అలర్ట్ జారీ చేశారు.